สวัสดีค่ะ สวัสดีเอฟซีสาวน้อยเพชรบ้านแพง เอฟซีพลังเงียบ เอฟซีอีหล่าน้อยอุ๋งอิ๋ง ก็ถือโอกาสสวัสดีปีใหม่ปี 2569 อย่างเป็นทางการอีกรอบหนึ่งเนาะ ทั้งๆ ที่ช่วงปีที่แล้วเฮาก็ได้กลับบ้านพักผ่อนในช่วงเทศกาลปีใหม่ ก็สิมีหลายๆ คนได้เดินทางไปหาพ่อหาแม่ หาลูกหาเต้าเนาะ ได้พักผ่อน ได้เป็นวันหยุดยาวสำหรับปีใหม่ของไทยเฮาเนาะ แล้วก็มื้อนี้ก็ทุกคนก็เริ่มทยอยเดินทางเข้ามาเพื่อจะไปทำงานในวันพรุ่งนี้ มีหลายๆ บริษัทอาจจะเปิดเป็นมื้ออื่นเนาะ เป็นวันทำงานมื้ออื่นพร้อมๆ กันหลายบริษัท ก็ทยอยเดินทางเข้ามา ก็ขออภัยพี่น้องเอฟซี เสียงแหบกลับบ้านไป ด้วยอากาศที่เปลี่ยนไปเนาะ เสียงก็เลยแหบนิดนึง ก็ขออภัยหากเสียงบ่ชัดเจนเนาะ สำหรับเอฟซีปีนี้ก็ขออวยพรให้พ่อแม่เอฟซีทุกๆ คนที่มาเจอคลิปนี้ ขอให้มีแต่สิ่งดีๆ เข้ามาเนาะ มีแต่ความโชคดี เริ่มต้นปีใหม่นี่ก็ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิต คิดสมหวังสิ่งใดก็ขอให้ได้สมหวังดังใจปรารถนาเนาะ แล้วเฮาก็สิมาแหกหมานสำหรับคลิปแรกปีนี้ สำหรับคลิปของน้องอุ๋งอิ๋งเนาะ ก็ได้ไปเว้าไปแล้วละอันหนึ่งที่อีหล่าเอากระเช้าไปมอบให้กับผู้ที่อยู่เบื้องหลังเนาะ สำหรับผู้ที่อยู่เบื้องหลังที่อีหล่าก็เฮ็ดทุกปี แล้วก็เฮาก็เลยขอเอาอีกคลิปนี้เป็นคลิปที่สองสำหรับน้องอุ๋งอิ๋ง ไปเจอที่งานวันผ้าป่าบ้านอีหล่าเนาะ บ้านหนองคู เป็นสคริปต์ใหม่ แล้วก็เพลงที่เพิ่นขึ้นมาครั้งแรกแบบแอดเบิ่งหลายรอบแล้ว เบิ่งแล้วมันแบบมีความรู้สึกว่ามันมีความหมาย มันตรงกับชีวิตกับอีหล่านำ แล้วก็เพลงก็ตรง แล้วมันเป็นเพลงที่ม่วนมากๆ เนาะ รัตนาพรวอนแฟน แล้วชุดก็งามแฮง ชุดทรงคนเด่นขึ้นมา เสียงอีหล่า โอ้ย แต่ทั้งไม่ว่าจะเป็นทรงผม เมคอัพทั้งหลายแหละ ทั้งคอสตูม ทั้งหยังทุกอย่าง มันแบบสวยแฮง ว่าแม่นบาร์บี้ แม่นว่าแม่นตุ๊กตาในนั่นล่ะ เสียงอีหล่าดึงเป็นเพลงเพลงนี้นำ ก็เลยอดบ่ได้ ก็เลยสิเอามาเว้า มาพูด มาเว้าถึงกันเนาะว่าเพลงอิหยัง เอาไปเบิ่งภาพบรรยากาศที่ เพลงนี้เป็นเพลงที่แบบขึ้นมา บ่ว่าจะเป็นเสียงเนาะ อะไรทุกอย่างแบบมันสวย มันเหมาะเจาะ มันงามแฮงอะพี่น้อง ถือว่าเป็นสิ่งดีๆ แบบพ่อแม่เอฟซีหลายคนอาจจะอยากเห็นแบบ สิบนิ้วก้มกราบเป็นแฟนทุกคน จากใจหมอลำคนจน ถิ่นบางสีชื่อรัตนาพร กลับมารับใช้ แฟนจ๋าอย่าได้ตัดรอน ฝากเสียงเพลงลำมาอ้อน วอนแฟนให้ความเมตตา แฟนแฟนทั่วหน้าช่วยเชียร์ให้ดัง ให้สมดังใจมุ่งหวัง อยู่บนเส้นทางขายเสียงเลี้ยงกาย ด้วยใจใฝ่ฝัน อยากเป็นหมอลำสมความตั้งใจ ครูตั้มนครินทร์ผู้เขียนกลอนให้ ศิษย์จำขึ้นใจ ยังไหว้บูชา รัตนาพร วอนแฟนช่วยเชียร์เหมือนเดิม ช่วยส่งช่วยเสริม เติมแรงใจมาลัยไออุ่น จากบ้านหนองคู ด้วยใจทนสู้ มีเสียงเป็นทุน หนูสิบ่ลืม ผู้มีพระคุณ ผู้คอยค้ำจุนให้ไปถึงฝัน ขอเพียงแฟนท่านอย่าด่วนลืมลา แค่ฮักและยังเมตตา เป็นเพลงที่สำหรับอีหล่าเนาะ รัตนาพรวอนแฟน โดยผู้แต่งก็คือครูตั้ม เป็นครูอีหล่าเองนี่แหละ มื้อนี้อันที่มางานก็มีครูตั้มมาขึ้นเวทีนำ แล้วก็พี่รามินที่เพิ่นเคยให้โอกาสอีหล่า ให้โอกาสอีหล่า อีหล่าก็ให้เรียนเชิญเพิ่นมาเป็นรับเชิญในมื้อนั้นนำเนาะ หลายๆ คนก็อาจจะเห็นแล้วในไลฟ์สด เฮาก็ได้เบิ่งไปนำแหน่ แต่ว่าเฮาเห็นชุดชุดนี้ เพลงเพลงนี้ รวมกับคอสตูม หรือว่าทรงผม การแต่งหน้า ชุดอิหยังซี้ มันงามแฮง ก็เลยบวกกับเพลงที่เข้ากับอีหล่า ก็เลยเอาเพลงนี้บ่มาเว้าให้สู่พี่น้องฟัง พี่น้องก็คงจะรู้แล้วว่าอีหล่า น้องอุ๋งอิ๋งนี่เนาะ นางจะเฮ็ดบุญเฮ็ดหยังตลอด ซึ่งเห็นที่ผ่านมาคลิปต่างๆ อีหล่าก็ไปทำบุญตักบาตรเนาะ ตลอดอยู่แล้วสำหรับน้องอุ๋งอิ๋งกับครอบครัว คืออีหล่าสิเห็นแบบนี้มาตลอด แต่ก็พี่ เอฟซีทุกคนเนี่ยสิเห็นสิเข้าใจ ระหว่างหลังเวทีกับขึ้นบนเวที อีหล่าก็สิเป็นคน แล้วก็พ่อยุทธก็สิพูดถึงตลอด สิมีคนเดียว คนเดียวเท่านั้น อาจจะนั่งเก็บเห็ดนะ ว่าแต่ลงรถก็หมานเลย นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน ก็คือน้องอุ๋งอิ๋งนี่แหละเนาะ มาลัยได้ทุกมื้อ ด้วยความเสน่หา ด้วยความรักความแพงของพ่อๆ เอฟซีที่ส่งมอบให้อีหล่า ก็ขอให้อีหล่าปีนี้เนาะ แล้วก็ปีต่อๆ ไป ปังๆ ดังๆ แบบนี้ตลอดไป เป็นขวัญใจของพ่อๆ แม่ๆ แบบนี้ตลอดไป อีหล่าทำดีแล้ว เฮ็ดดีแล้วเนาะ สิ่งอีหล่าทำ อีหล่าเฮ็ดกับครอบครัว กับทุกๆ คน ไม่ว่าจะเป็นด้านสังคมก็แล้วแต่ เพิ่นเฮ็ดมาดีมางามแล้ว ก็ขอให้เฮงๆ ปังๆ ยิ่งๆ ขึ้นไปเนาะ จะคอยเบิ่งผลงานอีหล่าแบบนี้ตลอดไปเนาะ ไป เอฟซีผ่านมา บ่ทันได้ติดตาม ฝากกดติดตามนะ บางคนสิว่า อ้าว เสียงคือเป็นแบบนี้ เสียงแหบพี่น้อง หวัดจะลงคอนิดนึง ก็ขออภัย แล้วก็ขอสวัสดีปีใหม่พ่อแม่เอฟซีทุกคนที่มาเจอคลิปนี้เนาะ ขอให้มีความสุขความเจริญ คิดหวังสิ่งใดหรือคิดอิหยังในปีนี้ ขอให้สำเร็จดังมุ่งมาดปรารถนาเนาะ ก็ขอให้โชคดีปีใหม่ทุกๆ คนนะคะ สวัสดีค่ะ